좀 높여야 돼이 여성들 덥다든지 새야 넘어 새야 넘어 굳이 짓지로 얼마로 하라 굳이 짓지로 얼마로 하라 굳이 짓지로 얼마로 하라 굳이 짓지로 얼마로 하라 나도 지쳐오게다가 나도 지쳐오게다가 나도 지쳐오게다가 정든님 두고 정든님 두고 정든님 두고 마음이 심숭생숭 마음이 심숭생숭 살란 헌디 살란 헌디 살란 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 헌디 살란 헌디 살란 헌디 노마초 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 내냐 노마초 내냐 snake 내냐 내냐 내 창조 내 땅 내 창조 내 땅 내 창조 내 땅 내 창조에다 다가와 설리 울고 가리 설리 울고 가리 설리 울고 가리 설리 울고 울고 설리 울고 가리 고나에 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 세야염 세야염 아동무 우지 짓 짓어홀 마주하자 우지 짓 짓어홀 마주하자 마주하자 나도 지쳐홀 마주하자 정든임두고 정든임두고 마음이 싱숭생숭 마음이 싱숭생숭 산란헌디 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 도마 주구 도마 저 내 창춘에다가 내 창춘에다가 내 창춘에다가 설리 울고 가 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 이제 한 장가씩 붙이게요 새야 넘 먹어 우지히 짓으로 버려거라 새야 넘 먹어 우지히 짓으로 버려거라 나도 진척에다가 정금님 두고 나도 진척에다가 정금님 두고 정금님 두고 마금이 심숭생숭살라 마금이 심숭생숭살라 마을디 심송생송살란훈디 도마초대창조대사랑 도마초대창조대사랑 설리 울고 갈 그날이 설리 울고 갈 그날이 달고 내려가는 것과 달고 내려가지 않는 곳이 있는데 그런 것을 헷갈리고 계시는데 나도 지청에다가 정든잎두고 여기는 정든잎두고 정이 끌고 내려가 정든잎두고 끌고 내려가고 그 다음에 안 끌고 내려가는 것은 내 창조대사 내 창조대사 내 창조대사 이 아니고 내 창조대사 거기는 안 끌고 내려가 그냥 푹 떨어져 설리 울고 갈 그날이 설리 울고 갈 그날이 이렇게 되어있어요 그런가 떨어지죠 저기 뚝 떨어질 때는 뚝 떨어지고 끌고 내려올 때는 끌고 내려오고 그렇게 해야되요 근데 거기를 다 막 아무 데나 마음대로 끌고 내려오고 마음대로 퍽 떨어져 그러면 안 돼요 한 장가씩 다시 배워봅니다 새야 너머 굳이 짓지 롤바르 롤바르 새야 새야 굳이 짓지 롤바르라 새야 너머 새야가 한 박자에서 다 떨어져야 돼 새야 너머 굳이 짓지 롤바르 새 새야 너머 굳이 짓지 롤바르라 나도 짓지 척에다가 정든 진두고 나도 짓지 척에다가 정든 진두고 정든 진두고 마금이 심숭생숭살란 꽃니 그리고 내려와요 마금이 심숭생숭살란 꽃니 꽃니 너머 청든 정든 청든 구이 젠요 롤바르 놀아 청든 다 청든 분 설리 홀고 갈 거나게 설리 홀고 갈 거나 하나 한 장씩 설리 홀고 갈 거나게 그렇게 하셔요 다시 갑니다 이제 붙여서 하는 거예요 그리고 다음 주에 그 다음 주에 하면 돼요 새야 노모 시작 새야 노모 굳이 질질할 가로라 나도 지쳐 게다가 좀 던진 두고 마음이 심숭생숭살아놓니 너만 저 때 참 좋게 다 설리 홀고 갈 거나게 어때요? 좋지요? 한 번 더 해야지 우리 아론님이 어때였더니 좋아요 우리 아론님이 좋다는 것이야 한 번 더 할 것이야 우리 풍림님이 오셨으니깐 우리 풍림님이 오셨으니깐 한 장씩 배워볼 거나 한 번만 한 번만 스케닝을 한 번 해야지 혼자 쓰시고 우리는 듣기만 하면 됩니까 그렇기만 하면 독소기 독소기 자 풍림님 독소기 한 장씩 다뤄세요 우리 다 눈만 보고 있어 아이고 무슨 법이야 새야 넘어 굳이 흰 질질올 말아거라 새야 넘어 굳이 흰 질질올 말아거라 독소기 자 다시 시작 새야 넘어 굳이 흰 질질올 말아거라 나도 진 척에다가 정든 민두고 나도 진 척에다가 정든 민두고 마금밀 싱숭생숭산란 마금밀 싱숭생숭산란 좋은 일 도마천 내 창 천에다가 도마천 내 창 천에다가 설지 굴고 갈 권아예 설지 굴고 갈 권아예 이제 합창으로 한 번 하고 이제 치워또이 세야 시작 세야 하는 몸 굳이 쉽지 얼마로라 나도 지척에다가 정둥이 두고 마음이 심성 생성 살아돈든 너가 도마천 내 창 도마천 내 창 내가 설리 굴고 갈 권아예 잠깐 매일 휴식을 하고서